మీరు పడుకుంటున్నప్పుడు ఏ టెంపరేచర్ పెడితే హ్యాపీగా నిద్రపోవచ్చు. సో చాలామంది అనుకుంటారు చాలా వెచ్చగా ఉంటే హ్యాపీగా నిద్రపోవచ్చు అని. కాదండి. టెంపరేచర్ ఎప్పుడు లోవర్‌లో మెయింటైన్ చేసుకుంటే ఆర్‌ఈఎం స్లీప్‌లో కూడా టైప్స్ ఉంటాయి. స్టేజెస్ ఆర్‌ఈఎం, ఎన్‌ఆర్‌ఈఎం అని. సో ఆర్‌ఈఎం స్లీప్ అనేది మెయింటైన్ చేసుకుంటే బాగా నిద్ర పడతదండి. సో ఏ టెంపరేచర్‌లో మెయింటైన్ చేసుకోవాలి? 60-67 డిగ్రీస్ ఫారెన్‌హీట్. సో ఆ టైప్‌లో మీరు మెయింటైన్ చేసుకుంటే మన బాడీ స్వెట్టింగ్ ఏం రాదు, ప్లెజెంట్‌గా ఉంటది. ఇంకోటి మీకు తెలిసిందే, నార్డిక్ పీపుల్ వాళ్ళ పిల్లల్ని ఐస్‌లో పడుకోబెడతారు. మీరు గమనించారా? బేబీస్‌ని ఎస్పెషల్లీ. ఎందుకంటే వాళ్ళ టెంపరేచర్ మెయింటైన్ చేసుకోవడానికి. అదేం హార్మ్‌ఫుల్ కాదు. అలాగని నేనేం చెప్తున్నాను, మరీ డీప్ కోల్డ్‌లో పడుకోకండి. మెయింటైన్ ఇట్ టిల్ 60-67 డిగ్రీస్. దానివల్ల స్లీప్ బెటర్ అవుతది అంతే.